행복한 시간 시인 윤보영 꽃을 보고 있는데 당신 생각이 나는 걸 보니 당신은 꽃입니다 아니 바람이 불어도 꼼짝하지 않는 나무를 보니 당신은 나무입니다 나무 위로 맑은 하늘 하늘이 로입니다 그래서 당신은 하늘이 맞습니다 커피 한 잔 앞에 두고 그리움에 젖어 있습니다 이 순간만은 커피보다 당신이 더 좋습니다 좋습니다 감사합니다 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 감사합니다